సంక్రాంతి వచ్చిందే తున్నదా కొత్త ధాన్యాలతో కోడి పంచాలతో పొందుతుంటే సంక్రాంతి ప్రతి సంవత్సరం బాగా చేసుకుంటాము. దూరం దూరం నుంచి, యూఎస్ నుంచి, ఇంకా హైదరాబాద్ నుంచి చాలా మంది వస్తుంటారు ఇంటికి. ఇక్కడ గ్రామీణ వాతావరణంలో మా కాలేజ్లో అయితే చాలా బాగా సెలబ్రేట్ చేసుకుంటాం. 3 days కూడా బాగా కోడి పందాలు, ఇంకా ఎద్దు బడులతో, ఇంకా కోలాటాలు ఆడతాము. ఇంకా గంగిరెద్దులు వస్తాయి. చాలా హ్యాపీగా సెలబ్రేట్ చేసుకుంటాము. ఇక్కడ రంగురంగుల ముగ్గులు, గొబ్బెమ్మలు ఇంకా చాలా బాగా వేస్తాము. ఎటొచ్చిన మన భారతీయ సంప్రదాయాన్ని ఆంధ్రప్రదేశ్లో చాలా బాగా అందంగా జరుపుకుంటాము సంక్రాంతి అనేది. అదే సమయంలో రైతులు కోతలకు వచ్చే టైం చేతి నిండా ధనధాన్య సంపదలతో తొలితూగుతూ ఉంటుంది. సో అందుకని సంక్రాంతిని చాలా బాగా సెలబ్రేట్ చేసుకుంటాం. ప్రభలు అంటే ఒక మనుషులు, ఒక నలుగురు పట్టుకుని దాన్ని బాగా మొత్తం అంతా తిప్పుతారు. అదొక ఆన్వాయితీ అండి కోనసీమలో. కోనసీమ అంటే పచ్చదనానికే కాకుండా ప్రభలకు కూడా చాలా ప్రసిద్ధి. కోనసీమలో సంక్రాంతి అనేది చాలా బాగా సెలబ్రేట్ చేసుకుంటారు. సంక్రాంతి అనగానే మనకి గుర్తొచ్చేది భోగి మంటలు. నెక్స్ట్ వచ్చేసి మనం అవన్నీ పెట్టుకుంటాము, ముగ్గులు అవన్నీ పెట్టుకుంటాము. దాంట్లో గొబ్బెమ్మలు అవన్నీ సంక్రాంతికి ఒక ట్రెడిషన్ కింద సెలబ్రేట్ చేస్తారు సంక్రాంతిని. మనం సంక్రాంతి అనగానే బంధువులు, పిండి వంటలు అవన్నీ గుర్తొస్తాయి మనకి. పిండి వంటలు అనగానే అరిసెలు, బూర్లు అవన్నీ బాగా సెలబ్రేట్ చేసుకుంటారు. చుట్టాలందరూ వచ్చి మనకి బాగా సందడి వాతావరణాన్ని కలిగిస్తారు. భోగి ముందు ధనుర్మాసం 4 రోజులు హరినామ సంకీర్తనలు చేస్తూ వీధి వీధి తిరిగే హరిదాసులు మనకు భక్తి మార్గం వైపు దారి చూపుతూ ఉంటారు. ఇంటి గృహలక్ష్మిల చేత బియ్యాన్ని స్వీకరించి కృష్ణార్పణం అనటం ఒక గొప్ప అనుభూతినిస్తుంది. సంక్రాంతి సంబరాల్లో మరో ముఖ్యమైన ఘట్టం బొమ్మల కొలువులు. తెలుగు లోగిళ్లన్నీ ఈ సంక్రాంతి 3 రోజులు కూడా చక్కనైన బొమ్మల కొలువులతో అలరారుతూ ఉంటాయి. ముఖ్యంగా చిన్నపిల్లలను ఎంతో ఆకట్టుకుని వివిధ రకాల బొమ్మలన్నింటినీ కూడా పేర్చి బొమ్మల కొలువులు జరుపుతూ ఉంటారు. ఇక్కడ అలాంటి మన ఒక అద్భుతమైన బొమ్మల కొలువును చూడొచ్చు. అసలు బొమ్మల కొలువులు ఎందుకు పెడతారు, దీంతో చిన్నపిల్లలకు కానీ అలానే ఏ ఏ అంశాలు బోధిస్తారు అనే విషయాలు మనం అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం. ముఖ్యంగా బొమ్మల కొలువులు చూస్తే ఎన్నో విషయాలను బోధిస్తున్నట్లుగా కూడా ఉంటాయి. అలాంటి విషయాలేంటి, అలానే ఆధ్యాత్మిక చారిత్రను కూడా ఇవి తెలియజేస్తూ ఉంటాయి. దేవుళ్ళు, అలానే ఏ దేవుడి తాలూకా ప్రాముఖ్యం ఏంటి, అలానే దశావతారాలు, ఎందుకు ఆ అవతారాలు శ్రీ మహావిష్ణువు ఎత్తాడు, ఇలాంటి అనేక విషయాలన్నీ కూడా ఈ బొమ్మల కొలువుల ద్వారా చిన్నపిల్లలకు బోధించడం జరుగుతుంది. ఇలాంటి ఈ బొమ్మల కొలువులు నిర్వహించడం కూడా తెలుగు లోగిళ్లలో ముఖ్యంగా కనిపిస్తూ ఉంటుంది. అసలు బొమ్మల కొలువులు ఎందుకు పెడతారు, వాటి ప్రాముఖ్యం ఏంటి అనే విషయాలు మనం అడిగి తెలుసుకుందాం. బొమ్మల కొలువులు ఎందుకు పెడుతూ ఉంటారు, ముఖ్యంగా చూసుకుంటే సంక్రాంతి రోజుల్లో బొమ్మల కొలువులు బాగా అన్ని తెలుగు లోగిళ్లలో కనిపిస్తుంటాయి. బొమ్మల కొలువుల ప్రాముఖ్యత ఏంటి? పిల్లల్లో ఒక సాంస్కృతిక సాంప్రదాయాలు తెలియడానికి ఈ తెలుగు పండుగ సంక్రాంతి ఎంతో ముఖ్యమైనది. అయితే ఇది ముఖ్యంగా ఈ 4 రోజుల పండుగ. అసలు ఇది గోదాదేవి కృష్ణుడికి ప్రాముఖ్యత ఎక్కువ. అందుకని కృష్ణతత్వం అంతా ఎక్కువగా భక్తి భావనలో తెలియజేస్తుంటుంది. ఈ బొమ్మల కొలువులు అన్ని ఎక్కువగా దేవుడి విగ్రహాలు ఇవన్నీ పెట్టడం వల్ల పిల్లలకు కూడా ఒక్కొక్క దేవుడి స్వరూపం తెలుస్తుంది. ఇక్కడ ఉదాహరణకి దశావతారాలు ఉన్నాయి. ఎందుకు ఈ విష్ణుమూర్తి 10 దశావతారాలు ఎత్తవలసింది అన్న విషయాలన్నీ కూడా పిల్లలు ఇప్పుడిప్పుడే అడుగుతూ ఉంటారు. అలాగే ఒక్కొక్క బొమ్మని చూసి చిత్ర విచిత్రాలు ఆశ్చర్యపడుతూ ఉంటారు. పిల్లల్లో ఒక రకమైన భక్తి భావన కలుగచేయడమే కాకుండా ఆధ్యాత్మికత, సంస్కృతి, సాంప్రదాయాలు కలుగచేయడానికి ఈ బొమ్మల కొలువు అన్నది ఏర్పాటు చేస్తారు ఈ 3 రోజులు. అందువలన మనం ప్రతి ఇంట్లో కూడా ఇంచుమించుగా బొమ్మల కొలువు పెట్టడం చేస్తారు. అంతేకాకుండా ఈ 4 రోజులు కూడా గోదాదేవికి విశిష్టంగా పూజ చేస్తారు. ఆ గోదాదేవి ఎందుకు పూజ చేస్తారంటే ఆవిడ ఎంతో భక్తి భావతంలో 30 రోజులు భక్తితో కృష్ణుడిని ఆరాధించి ఈ రంగనాథ స్వామిని వశం చేసుకుంది. అందుకనే ప్రతి బొమ్మల కొలువులో ముఖ్యంగా శ్రీకృష్ణుడి బొమ్మను పెడతారు.
కృష్ణుడిలో నుంచి నేర్చుకోవాల్సింది ఏంటంటే భక్తి భావన తెలుసుకోవాలి మనం. ఆ భక్తి భావన ముఖ్యంగా పిల్లల్లోకి రావాలి కాబట్టి బొమ్మల కొలువుని ప్రతి ఇంట్లో కూడా, ప్రతి ఊర్లో, గ్రామాల్లో ఈ సంస్కృతి సాంప్రదాయాలన్నీ కూడా ఈ పండుగ ద్వారా తెలియజేయడం జరుగుతుంది. అలాంటి అద్భుతమైన భోగి ఆ బొమ్మల కొలువులు కూడా ఇక్కడ మనం చూడొచ్చు. మనమంతా చేరి ఆడి పాడే వేళ సంక్రాంతి పండుగ చేద్దామా, సన్నాయి పాటలు ఉందామా, సంక్రాంతి పండుగ చేద్దామా, సన్నాయి పాటలు విందామా. అందమైన రంగవల్లికల్లో ఒద్దికగా ఉంచిన గొబ్బెమ్మలు, వాటి చుట్టూ అమ్మలక్కల ఆటపాటలు సంక్రాంతి సంబరాన్ని అంబరానికి తీసుకువెళ్లే ఆనందాన్ని పంచుతాయి. సంక్రాంతి వచ్చిందే తున్నదా, చూశారు కదండి, సంక్రాంతి సంబరాలు, కోడి పందాల ఆటలు. అసలు పందెం లేదంటే పండగ లేదు, పండగ లేదంటే సందడి లేదు అన్నట్టుగా ఉంటుంది. ఉభయ గోదావరి జిల్లాల్లో ముఖ్యంగా సంక్రాంతి, భోగి, కనుమ ఈ 3 రోజులు ఖచ్చితంగా కోడి పందాల కోసమే ఎదురు చూస్తున్నాయా అన్నట్టుగా ఇక్కడ ప్రజలందరూ ఉంటారు. అందుకని కుటుంబ సభ్యులందరూ ఒక దగ్గరికి చేరి సరదాగా చేసుకునే పందెమైనా, లేదు లక్షలు కోట్లు పెట్టి పందెం కట్టే ఈ కోడి పందాలైనా సరే ఈ 3 రోజులు మాత్రమే కనిపిస్తాయి. అదే గోదావరి జిల్లాల ప్రత్యేకత. కెమెరామెన్ రవితో వరప్రసాద్, ఉభయ గోదావరి జిల్లాల నుంచి NTV.